พี่น้อง ช็อกวงการหมอลำ เมื่อเพจของศิลปินภูไทเปิดเผยสองพระเอกคนใหม่ที่จะเข้าสู่อ้อมกอดศิลปินภูไท อุ้ย หลายคนก็ตกใจ แม่นอีหลีติ มันแม่นอีหลีติ พะนะว่านั่นน่ะ เขาเจ้าโพสต์ไปจังซี่ล่ะ ห้ามพลาดปรากฏการณ์ความบันเทิงระดับคุณภาพ เตรียมพบกับโชว์สุดพิเศษ พร้อมเปิดตัวแต้มสี อนุไทย และเจมส์บอล ธนกิจ ที่จะมอบความสุขจัดเต็มบนเวทีศิลปินภูไท พบกับความตระการที่คุ้มค่ากับการรอคอย ไลฟ์สดชมฟรีทั่วโลก พบกัน 1 มีนาคม 2569 นี้ ณ บ้านดวนใหญ่ ตำบลดวนใหญ่ อำเภอวังหิน จังหวัดศรีสะเกษ ช็อกวงการอีหยังวาติ เพราะว่าแต้มสีกับอันเจมส์บอลเนี่ย หวงตั้งแต่มีข่าวดราม่าไปกับบอสโนต พี่น้องเอ๋ย บอสโนตเครียดฟาดงวงฟาดงาไปหมาดๆ พี่น้อง แต่เขาเจ้าก็เคลียร์กันได้แล้วล่ะพี่น้องเอ๋ย แต่เคลียร์กันแล้วมันก็มีฮอยแป้วฮอยแมงเนาะ หลายคนก็ยังวิพากษ์วิจารณ์บ่ทันเซาเทื่อ อีพ่อวีพันธุ์ไปชวนเอามาอยู่นำบัดเนี่ย ว่าพบกันวันที่ 1 มีนา หลายคนก็สงสัย เอ๊ะ มาอีหลีหรือมาอีหลิน มาโชว์หรือมาจังใด เจมส์บอลก็มาแชร์โพสต์แล้วก็เขียนว่า ฝากเป็นแรงเชียร์แรงใจหน่อยแหน่เด้อครับ ว่าซั่น เจมส์บอลแชร์ พี่น้องเอ๋ย เจมส์บอลแชร์แล้ว แต้มสีก็แชร์คือกัน แต้มสี อนุไทยก็แชร์ แต้มสีศิลปินภูไทสวัสดีครับ พนใส่นามสกุลศิลปินภูไทแล้วพี่น้องเอ๋ย เอ๊ะ หลายคนก็ถาม มารับเชิญหรือมาอยู่จริงๆ คะ มาเฉยๆ หรือว่ามาถาวรคะ หลายคนก็ถามพี่น้องเอ๋ย เอ๊ะ มาลักษณะใดวะ มาลักษณะใดวะ เพิ่นก็เขียนว่ายินดีต้อนรับสู่บ้านศิลปินภูไทเด้พี่น้อง ยินดีต้อนรับแต้มสี อนุไทยกับเจมส์บอล ธนกิจ เข้าสู่บ้านศิลปินภูไท ก็สิบ่แม่นมาอยู่เลยติพี่น้อง บัดนี้ข้อยไปฟังสัมภาษณ์อีพ่อวี เต้ยอภิสิทธิ์สัมภาษณ์อีพ่อวีเปิดประเด็นว่า แต้มสีกับอนุไทยนี่เป็นจังใดมาจังใดคือได้มาอยู่นี่ ว่าซั่นว่านั่นน่ะ อีพ่อวีก็เปิดอกเว้าว่าศิลปินภูไทนี่ ให้โอกาสหลายผู้หลายคน ให้โอกาสทุกๆ คน เฮาก็อยากให้วงเฮานี่มีศิลปินหลากหลายหลายรูปแบบ ศิลปินแบบนั้นแบบนี้ ให้แฟนคลับ เอฟซี ได้เบิ่งกันหลายแบบหลายตา บ่แม่นว่าเฮาสิเน้นตั้งแต่เครื่องเสียง เน้นแต่เวที เน้นแต่โชว์ แต่ว่าศิลปินบ่มีผู้ใดเลย จังซี่มันก็บ่แม่นเด้ ว่าซั่น อีพ่อวีว่าพี่น้องเอ๋ย บัดนี้นี่ล่ะ ก็เลยเอาแต้มสีกับอันเจมส์บอล ธนกิจนี่แหละ เข้ามาอยู่นำ พะนะว่านั่นน่ะ ลาวก็ว่าที่ไปชวนมาอยู่นำนี่ เนื่องจากว่าเจมส์บอลน่ะเป็นคนคำม่วงคือกันกับลาว ออกจากบ้านตั้งแต่น้อยๆ เพื่อไปตามหาฝัน ก็เคย ก็อยากให้กลับมาอยู่บ้านอยู่ พะนะว่ายายของเจมส์บอลน่ะเป็นหมอลำ ยายติ๋มน่ะเป็นหมอลำ พะนะว่านั่นน่ะ หมอลำกาฬสินธุ์ หมอลำคำม่วงนี่ล่ะ ก็ถือว่าเจมส์บอลเป็นลูกเป็นหลาน ก็เลยชวนมาอยู่นำ ว่าชวน โทรไปชวนว่ากลับมาอยู่บ้านเฮาเป็นหยังล่ะ ว่าซั่นว่าน่ะ เจมส์บอลก็เลยถามว่ายายว่าจังใด ยายติ๋มน่ะ ซึ่งเป็นยายเจมส์บอล เป็นคนกาฬสินธุ์ เป็นคนเดียวบ้านเดียวกันกับอีพ่อวีรพงษ์นี่ล่ะ อีพ่อวีก็เลยบอกว่า ยายมึงล่ะแฮ่งอยากให้มาอยู่ พะนะว่า สรุปแล้วมาอยู่แบบถาวร มาอยู่เลยตั้งแต่ 1 มีนาคมนี้เป็นต้นไป พี่น้องเอ๋ย นั่นล่ะ มาเบิ่งว่าบนเวทีของอีพ่อวีศิลปินภูไทสิเป็นจังใดพี่น้อง หลายคนก็มาบอกว่าอีพ่อวีน่ะมักไปเอาคนที่มันมีดราม่า พะนะว่า ตั้งแต่กี้ก็เอาน้องคอปเตอร์มา มีดราม่าก็เอามา แต่จักหน่อยหนึ่งก็ไปเอาน้องต่ายกับน้องพงษ์มา มีดราม่าก็มาอยู่นำ ว่าซั่นว่า บัดนี้ก็ไปเอาเจมส์บอลกับเอาแต้มสี ดราม่าก็มาอยู่นำ เจ้าจังบ่ย้านดราม่า พะนะว่านั่นน่ะ เอ๊ะ ก็ไม่รู้เหมือนกันสินะ แต่ถ้ามองในแง่ดี ข้อยว่าอีพ่อวีลาวก็ให้โอกาสศิลปินเด้ เพราะว่าเขามีดราม่าแล้ว เอ๊ะ เขาไปอยู่ทางใดก็สิยากเนาะ ลาวนี่ถือว่าลาวไปช่วยเหลือ ไปชวนไปต่างเอาเด้พี่น้อง น้องคอปเตอร์มีดราม่า ลาวก็ไปชวนไปต่างเอามาอยู่นำลาวนี่ล่ะ น้องต่าย น้องพงษ์มีดราม่า ลาวก็ไปชวนไปต่างเอามาอยู่นำพ่อนี่ล่ะ แต้มสีกับเจมส์บอล ธนกิจก็ไปชวนเอามาอยู่บ้านเฮานี่ล่ะ กันสิมองในแง่ดี ข้อยว่าลาวให้โอกาสศิลปินเด้พี่น้อง แต่ว่าดราม่าบ่ดราม่าต้องติดตามตอนต่อไป ว่าดราม่าสิเกิดกับอีพ่อวีบ่ กับเกิดกับศิลปินภูไทบ่ เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ